안녕하세요. こんにちは。 이제 내일 하루만 더 만나면 끝이네요. 明日皆様にお会いすると、今回のセミナーは終わることになりますね。 네, 지금부터 이제 좀 현대 진리를 전하고 싶은데 아주 시간이 짧아서 유감이네요. もっとですね、大事なこの終わりの時代における大事なものをお伝えしたいんですけど、時間が限られています。 오늘은 이 시대에 하늘이 보낸 현대 기별의 핵심을 좀 정리를 해드리려고 합니다. この時間はですね、この時代に神様が与えてくださいました現代の真理の核をですね、お伝えしたいと思います。 어젯밤에 여러분들이 감정 집회 하시는 걸 제가 방송으로 집에서 들었습니다. 昨日ですね、ここで皆様の証しをしておられましたね。戻って、インターネットでですね、拝見させていただきました。 제가 여러분들과 개인적인 대화를 하지 못해서 답답했는데 어젯밤에 받은 은혜들을 나누어 주셔서 아주 좋았습니다. 皆様と直接個人的に会話ができませんでしたので、少しですね、もっと知りたいと思っておりましたけども、この昨日の夕べの時間を通してですね、いろいろお聞かせていただいてとても感謝いたしました。 예, 어제 어떤 남자분이 하루 저녁에 화장실을 5번을 갔는데 이제는 한 번도 안 간다고 말씀하시대요. 最初ですね、お一人の方が夜中ですね、4回も5回も5回もトイレに行っておられたが、もう一度も行かなくてもいいというようなことをおっしゃってましたね。 예, 그분들은 요즘 남성들이 많이 앓고 있는 전립선 비대증입니다. いわゆるですね、男性がよく患っているその前立腺肥大ですね、そういうことがよくあると思います。 이번에 집회 참여하고 실천하면서 그 전립선이 정상으로 돌아왔습니다. 今回ですね、今回セミナーを通してこの前立腺の問題もですね、よくなられたんだとお聞きします。 그리고 허리가 갑자기 아팠다고 하는데요. 그것은 평상시에 아마 그쪽에 다쳤던지 문제가 있던 곳이에요. 腰が急に痛くなられたっておっしゃってましたけども、それはですね、おそらく普段、少し痛めておられるか弱っておられたところだったんですね。 몸 전체에 치유가 일어나면서 원래 문제가 있었던 부분이 많이 아픈 경우가 있습니다. この体がですね、回復する途中、本来もともと体の弱かったところがですね、急に痛み出すとかいう不具合が生じることがあります。 그걸 호전 반응이 일어난다 그러죠. それは我々一般的にですね、好転反応と言いますね。 원래 아팠던 부분이 치료되면서 아주 통증을 느끼는 증상들이 있습니다. もともと悪かったところがですね、回復しながら痛みをしてしまうというようなことはよくあります。 그런데 그 허리 문제도 깨끗하게 나았다고 하셔서 축하합니다. 腰も痛みもですね、良くなったというので本当に良かったです。おめでとうございます。 여러분들에게 아마 많은 변화들을 경험하고 있으리라고 생각합니다. きっとですね、他の方々もいくつかのその経験、変化の経験をしておられるのではないでしょうか。 자, 이 시대에 하늘이 보낸 현대 진리는 계시록 14장 6절로 12절의 세 천사의 기별입니다. この時代における現代真理というのは黙示録の14章ですね、第3天使の使命です。 세 천사가 전하는 이 세 단계의 기별은 영원한 복음입니다. この3天使の伝えるメッセージはこの時代における永遠の福音ですね。 이 영원한 복음은 인간이 범죄한 직후에 창세기 3장 15절에서 하나님께서 선언하신 그 복음이에요. この永遠の福音とはですね、エデンの園で人間が罪を犯して以来、その神様が最初に告げられた預言そのものですね。 죄를 가지고 들어온 사탄의 머리를 깨고 죄의 미혹을 받아 죄의 종으로 죽어가는 우리를 구원하시겠다는 약속이었습니다. この罪をもたらした悪魔の頭を砕きですね、永遠に滅ぼし、そして罪をもたらされた人々を罪から救い出すという宣言ですね。 성경 전체는 창세기 3장 15절을 시대마다 어떻게 믿고 따라야 되는지를 얘기하고 있는 거예요. この聖書全体はですね、創世記3の15の言葉を各時代におけるその人々がどのように受け取って生きるべきかを告げています。 그런데 그 영원한 복음은 예수 그리스도입니다. ところがその告げる永遠の福音とは
예수 그리스도ですね。 어느 시대든지 현대 기별은 그 시대에 예수를 믿음으로 구원을 받으라는 기별입니다. いつの時代においてもその時代における福音とはイエス・キリストを信じて福音を得なさいというメッセージですね。 그런데 그 시대마다 현대 기별이 주어진 그 기별을 그 시대에 받아들이지 않으면 거기는 영원한 심판이 있는 것이에요. ところがその与えられたそれぞれの時代にですね、与えられたその福音を受け入れないならばそれに見合う裁きが行われるというわけです。 그래서 우리는 현대 기별을 우리는 잘 이해하고 받아들이고 그 시대에 그 신앙을 해야 되는 것이에요. ですから我々はその現代の真理というものをですね、各時代に、つまり我々今この時代によく理解してそれを実践していく必要がありますね。 노아 홍수 시대에 많은 사람들이 하나님을 믿는다고 했지만 그 시대에 주어진 현대 진리는 노아 방주입니다. ノアの時代ですね、多くの人々が、その神様を信じると言っていましたけども、当時人々に求められたのはですね、ノアの箱舟の中に入ることでした。 이 죄악의 잔이 찬 세상을 물로 멸하기 전에 방주를 준비하셔서 다 방주로 피하라는 기별이 그 시대 현대 진리예요. その罪に満ちてですね、そしていよいよ洪水によって滅ぼされる人々を救うべくこの箱舟に入るように伝えたのがその時代における現代の真理だったんですね。 그 노아 방주는 죄인들이 피할 수 있는 예수 그리스도를 상징했습니다. このノアの箱舟というのは、その人々が罪人が逃れることのできるイエス・キリストを象徴するものでした。 그리고 구약 시대에 이스라엘 민족들이 성소 진리를 통해서 그들의 구속이 어떻게 이루어지는지를 배우고 신앙을 했어요. そして旧約の人々はですね、聖書の真理を通して自分たちがどのように救われるのかを実際に学んでですね、習得をしていました。 그래서 구약 시대에 정말 하나님의 기별을 듣고 순종하는 자들은 양을 가지고 와서 잡고 성소와 지성소를 통해서 죄가 끝나는 구속을 받아야 됐어요. ですからその当時神様を信じる人々は罪を犯した時ですね、身代わりとなる羊を連れていてほふって、そしてそれがその聖常全体を通して贖われる過程をその経験する必要がありましたね。 예, 뜰과 성소와 지성소로 되어 있는 세 단계의 제사 제도는 세 천사의 기별을 미리 보여준 그림이에요. この聖常を見ますとですね、境内と聖常、死聖常とありますね。そこでそれぞれ行われるその儀式、これはまさに人間の救いのプロセスを表しています。 그 성소의 뜰의 양과 또 성소 안에 지성소에서 속죄하시는 모든 과정은 다 예수님을 상징하는 예배였습니다. 聖常の中で行われるこのほふられる羊ですね、そしてそこで働いている祭司、それら全てはイエス・キリストを象徴するものでした。 그래서 우리가 구약의 성소 진리를 잘 배우면 구속의 청사진이 다 보이는 것이에요. ですからこの旧約における聖書をよく学びますと、その救いの全体図をしっかりと見ることができます。 이것은 예수님이 우리를 구원하기 위하여 이 땅에 오셔서 어떤 일을 하실 것인지를 미리 보여주는 그림이었어요. これはイエス・キリストがこの地上に来られて人々を人類をどのように救っていかれるのかというのを前もって見せてくれるですね、全体図だったんですね。 이 성소 진리는 예수님이 오셔서 우리 죄인을 구속하시는 구속의 그림을 상징적으로 우리에게 보여주는 것이었어요. この聖常制度というのはですね、イエス様がこの地上に来られて人々をどのように救われるのかというものを象徴的に見せてくれる青写真でした。 그런데 2000년 전에 예수님이 직접 이 땅에 이제 실체가 오셨습니다. でところが2000年前ですね、そのイエス・キリストが実際の体を持ってこの地上に来られました。 예수님이 이 땅에 오셨던 때는 예수님 그분 자체가 현대 기별이었어요. このイエス様がこの地上に来られた時はですね、イエス様ご自身が現代の真理そのものでした。 예수님이 십자가에 돌아가심으로써 이제 표상하고 있던 양 잡는 제사의 제도는 끝났어요. ですからイエス様が十字架の上で死なれることによってですね、イエス様が身代わりで死ぬということを象徴する羊が葬られるという儀式はもう終わったんですね。 구약 시대와 신약 시대가 교차하면서 이제는 제사 제도는 폐해지고 예수를 믿음으로 하늘 성소에서 중보하시는 예수님을 따라가야 되는 것이에요. ちょうど旧約の時代と新約時代のですね、交差する時点、
つまり動物を葬るという儀式はなくなってですね、その代わりにイエス・キリストを信じる信仰に移られていきます。 그런데 예수님께서 이 땅에 오셨다는 그 복음을 받아들이지 않고 여전히 구약 제사 제도 예배에 있었던 사람들은 구원을 받지 못했어요. で当時ですね、このイエス・キリスト、本体なる救いの本体なるイエス・キリストが来られた時に、そのキリストを受け入れずに以前のような儀式をずっと断った人々はですね、この救いに預かることはできません。 시대마다 하늘에서 행하시는 일을 이 땅에 알려주는 게 현대 진리입니다. ですからそれぞれ時代に応じて、この天の恵みをこの地上に教えていくというのがそれぞれの時代における現代真理ですね。 예수님이 이 땅에 오셨을 때 예수님을 메시아로 믿고 그분이 나의 구주가 된다는 사실을 믿은 사람들은 예수님이 하늘 성소로 가셨을 때 그분이 나를 위하여 어떤 중보를 하시는가를 알고 믿었습니다. イエス・キリストが私のために救い主としてこの地上に来られたということを信じていた人々はですね、イエス様がその昇天して天に帰られた後、私のために今何をしておられるのかを知っているわけです。 구약 시대의 양의 피가 나의 죄를 상징하는 속죄물이 되었지만 신약 시대에 와서는 예수님의 보혈의 피가 나의 죄를 속하는 속죄의 피가 되었던 것이에요. 旧約においてはですね、羊の流される血が私の罪をあがなう象徴的なものでしたけれども、新約に入ってはですね、十字架の上で実際に血を流してくださったイエス・キリストの血が私をあがなうものです。 그래서 예수님이 이 땅에 오셨던 그 시대에 우리가 기다리던 메시아가 이 땅에 오셨다는 소식을 온 세상에 그 시대 현대기별로 전파했던 것이에요. ですからイエス様が2000年前に来られた時にですね、救い主が来られたというその現代の真理としてそのことが告げられていったんですね。 그러나 그 예수님을 거절하고 그분을 십자가에 못 박아 버리고 다시 회개하지 않은 유대인들에게는 영원한 심판이 주어졌던 것이에요. しかしそのイエス・キリストを受け入れないどころかその拒否してですね、十字架の上で死なしてしまったその当時のユダヤ人たちはですね、永遠の裁きを免れることはできません。 그래서 사도 시대에 사도들이 이른비 성령을 받고 이 땅에 오셔서 십자가에 죽으시고 하늘로 승천하신 그 예수 그리스도를 열심히 세상에 전했던 것이에요. そして弟子たちは人たちはですね、イエス・キリストがこの地上に来られ、そして全ての人々の罪をあがない、そして天に帰られたということを一生懸命伝えていましたね。 예수님이 하늘로 승천하신 후 1810년 동안 하늘 성소에서 중보자의 일을 하셨어요. それ以来、主はですね、1810年に至るまでその取りなしの働きをずっと聖所においてしておられましたね。 그리고 예수님께서 마지막 속죄 사업을 위해서 1844년에 지성소에 임하셨던 것이에요. そして最後の働きとして1844年ですね、聖所に入られました。 여러분이 여기까지는 잘 알고 계시리라고 믿습니다. 皆さんもおおむねですね、今申し上げたことは皆さんお分かりでしょう。 예수님께서 하늘 지성소에 들어가셔서 마지막 속죄 사업을 하시면 이 땅에 이제 재림하시는 거였어요. でこの聖所の最後のですね働きを終えられたら、この地上に帰ってくることになります。 그래서 다니엘서 8장 14절에 2300주야 끝에 성소가 정결하게 되는 그 사건을 이 세상에 알리기 위해서 재림 운동이 일어났던 것이에요. ですからこのダニエル書8章ですね、2300昼夜の後、イエス様がその聖所を清めるというこの働きを知らせるべくですね、この地上においてはその再臨運動が起きたんですね。 예수님께서 하늘 지성소에 임하시는 사건을 알려주기 위해서, 즉 셋째 천사의 기별을 받아들이도록 하기 위해서 재림 운동이 일어났던 것이에요. イエス・キリストが聖所に入られる働きですね、つまりこの第三天使のメッセージを世の世に与えるためにですね、再臨運動というのが始まったんですね。 예수님께서 재림하시는 것이 아니고 하늘 지성소로 임하시는 사건이었지만 이 땅에는 재림 운동으로 백성들의 눈을 열어줘야 됐던 것이에요. イエス・キリストは聖所から聖所に入られるという出来事でしたけれども、この地上にいる人々にはですね、最後の働きを始められるイエス様を見上げることができるようにその人々の目を開いてあげる必要がありました。 그래서 1830년 당시로부터
밀러와 이 2300주야 예언을 연구한 사람들이 대대적으로 재림운동을 일으켰던 것이에요. ですから1830年頃ですね、ミラ、その他の人々がイエス様のこの再臨運動を通してですね、人々に警告を発していたんですね。 그 재림운동으로 그 당시 개신교에 있던 참 백성들을 이제 지성소로 인도하는 기별이 왔던 것이에요. 当時このプロテスタント教会の人々にですね、この彼らの目を覚まして聖所に移していくためにですね、この再臨運動というのは始まったんですね。 예수님이 하늘 성소 봉사를 하시는 동안에 이 땅의 교회는 개신교회예요. イエス様が聖所の働きをしておられる時、その時この地上における教会というのはですね、まさにプロテスタント教会でした。 개신교회 시대의 재림운동으로 마지막 여자의 남은 자손을 만들어 나왔어요. このそのプロテスタント教会の中から起こったこの再臨運動を通して、残りの民が作られていきますね。 예수님이 하늘 지성소에 임하신 이후로 이 땅에 온 셋째 천사의 기별에는 첫째 천사, 둘째 천사 기별이 만나집니다. イエス様が聖所から至聖所に入っていってあと告げられるメッセージにはですね、第一、第二天使がそこで結合していきます。 왜냐하면 첫째 천사의 기별을 받아들인 자들이 바벨론에서 나와서 하늘 지성소로 들어가는 신앙 경험을 했기 때문에 그렇습니다. 第一天使ですね、メッセージ、つまりバビロンから出てきた人々が至聖所に入っていくという経験を積むことになりますね。 그래서 첫째 천사의 기별과 둘째 천사의 기별은 셋째 천사의 기별에서 만나지고 끝납니다. ですから第一天使のメッセージと第二天使のメッセージはですね、第三天使のメッセージで出会って、そしてそこで集結することになります。 그래서 예수님이 지성소에 임하신 후에 이 땅에 주어진 셋째 천사의 기별로 세워진 교회는 이제 마지막 교회입니다. ですからイエス様が至聖所に入られた時によって、入られたことによって告げられた第三天使によるこのよって作られた民ですね、この人々が残りの民となるわけですね。 예수님이 하늘 성소에 봉사하실 때 이 땅에 개신교회가 세워진 것처럼 예수님이 지성소에 임하시면서 이 땅에는 재림교회가 세워진 것이에요. イエス様がその聖所に入られた時にこの地上には教会が建てられ、その後プロテスタント教会が建てられるのと同じようにですね、その最後の第三天使のともにメッセージとともにセブンスデーアドベンチスト教会は生まれました。 그래서 재림교회는 개신교회 중에 하나의 교회가 아니고 마지막 시대의 마지막 교회입니다. ですからこのセブンスデーアドベンチスト教会というのはですね、多くの教会の中の一つの教会ではなく、まさに最後の時代に建てられた教会であるわけです。 그래서 이 교회는 하늘의 모든 빛이 다 주어진 교회입니다. ですからこの教会は天におけるすべての光が与えられた教会でもあるんですね。 자, 초기 문집에 있는 내용을 하나 읽어드리겠습니다. 初代文書にあります内容を一つ読んで差し上げますね。イエスが聖所の奉仕を終えて至聖所に入って行かれ、神の律法が入っている契約の箱の前に立つとき、第三の使命を携えた力強い天使を使わされた。彼は手に巻物を持って力と威厳とともに地上に降りてきて、次が人間がかつて聞いたことのない最も恐ろしい警告を宣告した。 재림운동 직후에 엘렌 G. 화이트를 통해서 하나님께서는 첫째 천사 기별과 둘째 천사 기별이 뭔지를 가르쳐 주시면서 셋째 천사의 기별을 보여주셨던 것이에요. この再臨運動が始まった時ですね、神様は第一天使のメッセージ、そして第二天使のメッセージが何かを告げ知らせながらですね、第三天使のメッセージを与えたんですね。 예수님께서 1844년에 하나님의 법궤가 있는 지성소에 임하셨어요. イエス様は1844年ですね、神の契約の箱の前に立っておられました。 그때에 이 땅에는 셋째 천사가 왔다는 것입니다. その時にこの地上には第三天使がやってきたとあります。 그 셋째 천사가 지성소로부터 내려온 그 천사는 손에 두루마리를 들고 왔어요. この第三天使ですね、至聖所からこの地上に使わされた天使の手には巻物が携えられていたんですね。 셋째 천사가
두루마리를 가지고 하나님의 큰 능력으로 이 땅에 온 그 두루마리가 뭔지 아십니까? この第三天使ですね、大きな力と威厳を持ってこの地上に来た天使が手に持っていた巻物とは何かお分かりでしょうか？ 여러분 예수님 지성소 임하신 이후에 이 땅에 이 성경 전체의 진리의 빛을 비춰준 책이 뭡니까? 연애신입니다. その時この地上に真の光を大きな光を照らす小さな光が何かをご存知ですか？ 그래서 우리 재림교회는 연애신을 가지고 있는 교회예요. この教会はまさにですね、この予言の文を持っている教会なんですね。 이 연애신에는 성경 전체 빛이 다 모인 곳이에요. この予言の文の中にはですね、聖書全体の光がよく照らされています。 우리가 연애신을 모르면 세천사기별이 뭔지를 잘 몰라요. ですからこの予言の文をですね、よく理解できないと、この三天使の使命が何なのかよく理解できないようになりますね。 사도행적에 보면 화이트분이 이렇게 말씀했어요. 観覧から栄光を見ますと、このホワイト夫人は次のように言っていますね。 모든 성경이 다 요한계시록에서 만나고 종결된다 그랬어요. すべての聖書がヨハネの黙示録で出会い、そして集結する。 여러분 모든 성경은 사단과 주님과의 선악의 대쟁투를 기록하고 있는 책 아닙니까? すべての聖書というのはまさに悪魔とですね、イエス様との戦いを記録していますね。 창세기 3장 15절에 영원한 복음이 마지막 세천사의 기별에서 다 만납니다. この創世記3の15のメッセージがですね、最後にこの第三天使のメッセージで出会っていきます。 성경 전체에 포괄되는 복음이 계시록 14장 세천사 기별에 전부 요약되어서 정리되었어요. 聖書全体に含まれている福音が第三天使のメッセージの中に要約され、そこで集結しています。 그리고 복음은 계시록 14장의 영원한 복음으로서 끝납니다. そしてこの福音はですね、黙示録14章永遠の福音で終わりますね。 첫째와 둘째 천사가 포함된 셋째 천사의 기별은 이 시대에 우리의 운명을 결정하는 기별입니다. 第一天使、第二天使のメッセージを含めた第三天使のメッセージは、この時代我々の運命を定めるメッセージでもあります。 이 기별은 선악간의 대쟁투의 최후 시대에 사탄의 정체를 밝히고 사탄을 영원히 패배시키게 하는 기별입니다. この最後に告げられるこのメッセージはですね、悪魔を永遠に滅ぼす、それを定めるメッセージでもありますね。 여러분 그래서 이 시대에요. 새 천사의 기별을 안다는 것은요. 성경 전체의 복음을 안다는 뜻이에요. ですからこの時代この第三天使の使命を知るというのはですね、聖書全体の意味を捉えていることを意味しますね。 그래서 이 새 천사의 기별은 우리의 모든 학구력을 총동원해서 연구하라는 것이에요. ですから我々のすべての力を集中して集約してそれを研究しなさいと勧められているんです。 예, 또 말씀 하나 읽어드리겠습니다. もう一つですね、お読みいたしますね。教会の証、これは抜粋本で韓国本なんですけれども、この時代のための真理は全体的な福音を含む。正しく表示されるならば、その真理は心に望む神の恵みの能力が明らかに現れる人々にもたらすのである。その真理は完全な働きをなし、完全な人として成長させるのであろう。したがって真の健康伝道の働きと福音宣教の働きを分離する線引きをすべきではない。すべてが整ったので聞きなさいという招きのために、その二つは一つとなるべきである。それらは腕と体の関係のように分離されず一つであるべきなのである。 여러분 이 말씀이 좀 길지는 하지만 여러분들이 나중에 다시 이 책을 통해서 아주 꼼꼼하게 읽으세요. すべての本がですね、日本で翻訳されていませんけれども、このちょっと長い言葉をですね、皆さんよく噛み締めて瞑想する必要があります。 이 시대에 주어진 현대 진리는 성경 전체적인 복음입니다. この時代に告げられているこの福音は聖書全体の要約と言えますね。 이 복음은 우리를 완전한 사람으로 준비시키는 복음입니다. そしてこの福音は我々を完全な人として準備させる福音です。 그리고 이 복음으로 지구 역사 복음 사업을 마칠 것입니다. そしてこの福音を通して地球のこの福音の働きを終えることになりますね。 그리고 이 복음을 전할 때에 건강기별, 의료 선교를 절대로 분리시키지 말라 그랬어요. そしてこの福音を述べ伝えるときにですね、この健康のメッセージ、これは決して分離させてはならないと教えます。
온 세상을 이 복음으로 초청하는 일에 반드시 의료 선교가 오른팔처럼 일을 하도록 하라는 것이에요. すべての人々をですね、この福音の方に招くときに必ずこの右腕としての福音の働きは伴うべきだと教えます。 성경에서 예수님의 구속의 청사진이 구약의 성소 진리를 통해서 다 보여졌어요. この旧約のですね、イエス様の救いのすべての働きは聖書の真理を通して明らかにされました。 그 예수님이 실제로 이 땅에 오셔서 십자가에서 속죄 제물이 되어서 피 흘려 죽으셨습니다. そのイエス様がですね、実際に体を持ってこの地上に来られて、そして十字架の上で贖いの血を流して死なれました。 그리고 우리 죄인을 위하여 흘리신 자신의 피를 가지고 하늘 성소에서 계속 중보를 하셨습니다. そして我々罪人のために流されたご自分の血を持って天に置いてそれを取りなしをしておられたんですね。 그래서 이 세상에 있는 모든 죄인들은 어떤 죄인이든지 예수님께로 돌아오라고 부르라는 것입니다. 従ってこの地上にいるすべての罪人、いかなる罪人をもですね、イエス・キリストに変えてくるように招くように進められています。 그래서 자기의 죄를 회개하고 주님께 드리고 주님의 피의 공로를 힘입어서 전 진정으로 그리스도인이 된 사람들이 지성소에 들어가게 돼 있어요. ですから自分の罪を悔い改めて真の信仰を持ってキリストの前に進み出る人々、この人々が施設に入ることができるとありますね。 구약 시대의 뜰과 성소와 지성소의 봉사로 죄인의 죄가 도말되는 것처럼요. この旧約におけるこの境内、そして聖所、施所というこのプロセスを経て人々の罪が贖われるのと同じように 실질적으로 예수님이 자신의 피를 가지고 우리의 구속 사업을 이루시는 그 사역도 십자가와 하늘 성소와 하늘 지성소를 통해서 마쳐집니다. 実際にイエス様が我々のですね、罪を完全に贖われるその働き、それはまさに十字架を通して、そして聖所、そして天皇における施所の働きで全てが完結するんですね。 지성소에서는 우리의 죄가 완전히 도말되는 사역을 하십니다. 施所においては私たちの罪を完全にかき消すような働きをされます。 그런데 성경 전체는 예수님을 믿음으로 말미암아 구원받는 복음입니다. 聖書全体は我々がイエス・キリストを信じることによってその福音に救いに預かることができるということを告げています。 철저하게 바리새인들이 율법을 지킨다고 했지만 예수님께서는 제자들에게 너희들의 의가 바리새인의 의보다 못하면 천국에 들어갈 수 없다 그랬어요. 当時ですね、ユダヤ人たちは徹底的にこの律法を守っていました。しかしイエス様は弟子たちにですね、あなたたちのその行いが律法、このユダヤ人たちのその指導者に勝らなければあなたはその決して天国に入ることができないとおっしゃいましたね。 여러분 바리새인들의 의는 철저하게 내가 율법을 지켜서 의롭게 된다는 의입니다. このパリサイ人たちの義とはですね、自分が徹底的に義をその律法を守り抜くという義だったんですね。 그런데 예수님 제자들에게 너희들의 의는 바리새인들의 의보다 더 나은 의를 가져야 된다 그랬어요. ところがイエス様はですね、弟子たちにあなたたちの義はパリサイ人たちの義に勝らなければならないとおっしゃいましたね。 바리새인들이 이룬 의는 자기들의 행위의 의입니다. このパリサイ人たちの義とは行いに、自分たちの行いによる義でしたね。 그런데 예수님을 믿음으로 우리가 받는 그 의는 하나님의 의입니다. ところがイエス・キリストを信じることによって得ることのできる義とは、これは神様の義ですね。 로마서 3장에 보면 이 땅에 의인은 없나니 하나도 없다 그랬어요. ローマ書3章を見ますと、この地上に義人はいない、一人もいないと言いますね。 우리는 다 아담 안에서 죽은 존재들이기 때문에 의를 잃어버린 존재들입니다. 我々は皆アダムの中で死んでしまった存在ですから、義を完全に失っています。 그런데 이들이 열심히 지키고 행해서 이룬 그 의는 하늘에 가져갈 수 없는 의라는 것입니다. ところが彼らが一生懸命ですね、行って守って、その守ったその義は天の御国に持っていくことができないんですね。 그래서 이 죄인들이 율법을 지켜서 의롭게 될 수 없다는 것을 하나님은 아십니다. ですからこの罪人たちがこの律法を自分の行いによって守ることによって義となることができないことを神様は当然知っておられます。 그래서 예수님에게 하나님의 의를 담아서 우리에게 보내주셨어요. だからこそイエス・キリストに神の義を添えてですね、
私たちに与えてくださったんですね。 예수를 우리의 마음에 영접함으로 우리는 하나님의 품성, 그분의 생명을 받는 것입니다. 我々はそのイエス・キリストを受け入れることによってですね、キリストの品性、その命を受け取ることになりますね。 성경 전체는 우리 죄인의 유일한 희망이 예수를 믿음으로 잃어버린 너희를 회복하는 것입니다. 聖書全体はですね、我々がイエス・キリストを信じることによって我々が失ったものを取り戻すことができると教えますね。 구원은 우리의 수고의 행위의 대가로 얻는 게 아닙니다. 救いは我々のですね、労、苦労、努力の代価として得るものではありません。 여러분 이번에 우리가 건강기별 잘 배웠지만 우리의 건강도 하나님이 주시는 걸 받음으로 회복합니다. 今回ですね、皆様はこの健康のメッセージを聞いておられますけれども、我々がその得る健康というのもですね、神様がくださるものを受け取ることによってこの健康を手に入れることができます。 우리의 구원도 하나님이 준비하신 선물을 받아들임으로 구원을 얻습니다. 我々の救いも同じですね。神様が用意された救いを受け取ることによって得ることができます。 여러분 이 부분이 굉장히 중요하니까 기억하시기 바랍니다. これはとても大切なことを申し上げているんですね。 우리는 하나님이 주시는 것으로만 살게 돼 있어요. 我々は神様がくださるものによってのみ生きることができるようになっています。 우리의 구원도 하나님이 준비하신 것입니다. 我々の救いも神様ご自身が用意されたものですね。 창세로부터 죽임을 당하신 어린 양이 우리의 구원입니다. 天地創造の以来ですね、神様が用意されたこのほふられる羊、神様が用意してくださいました。 하나님이 주시는 걸 우리는 받아서 하늘에 갈 것입니다. 神様がくださるものを受け取って、そしてそれを持って天に帰ります。 받음으로 얻는 구원입니다. 受け取ることによって得られる救いですね。 이것이 거저 주시는 은혜의 선물입니다. これはまさにですね、ただで与えてくださる救いの恵みですね。 그러나 우리 예수님을 내 안에 받아들이기 위해서는 내가 그리스도와 함께 십자가에 죽어야 됩니다. ですからそのイエス様の与えてくださる恵みを受け取るためにはですね、私がイエス様と共に十字架の上で死ぬ必要があります。 어제 제가 침례가 뭔지를 말씀드렸잖아요. 昨日ですね、このバプテスマが何かと申し上げていました。 죄의 지배를 받고 태어난 우리 인간은 죽고 예수님이 내 안에 오셔서 새 생명으로 나를 살게 하시는 것입니다. 罪人として生まれた私は一緒にキリストと共に死んでですね、そしてキリストの復活の命と共によみがえっていきます。 이것이 로마서 8장의 복음이에요. これがローマ書8章に記録されている福音ですね。 갈라디아 4장 4절부터 6절에도 이 내용이 있습니다. ガラテヤ書4章4節から6節にも同じ内容があります。 예수님이 우리와 똑같은 육신의 모양을 입고 율법 아래 오셨습니다. イエス様は我々と同じ体を持って律法の下でお生まれになりました。 그것은 율법 아래 있는 우리를 구원해서 하나님의 자녀 만들어 주려고 하신 것입니다. それは律法の下にある我々を救い出して神様の子とするためだったんですね。 하나님의 생명을 우리 안에 넣어서 우리도 하나님을 아버지로 할 수 있도록 하나님 자녀 만들어 주는 게 구원입니다. この神様が与えてくださる命を我々の中に入れてですね、我々がその神様をアバ父よと呼ぶことができるようにしてくださったんですね。 에덴 동산에서 우리의 조상은 하나님과의 생명적인 관계를 끊어버림으로 잃어버렸어요. エデンの園で我々はですね、神様と命によってつながっている関係を断ち切ってしまいました。 잃어버린 안식을 회복시켜주려 예수님이 오셨죠. この失った真の安息を取り戻すべくイエス様は帰ってこられたんですね。 여러분 창세기 2장 1절로 3절에 그 안식일이 뭡니까? 創世記ですね、その2章1節に書いてあります安息とは何でしょうか。 아담에게 천지 창조를 다 보여주시면서 안식일의 언약을 세워주셨어요. アダムにこの全てを作られた創造の技を見せて、そして安息日を定められました。 아담이 태어나 보니까 아담에게 필요한 모든 세상이 다 준비되어 있었어요. アダムが生まれてみたら自分に必要なものは全てそこにもうあったんですね。 그래서 창세기 1장의 창조는 맨 마지막에 아담을 창조했다는 것입니다. 創世記1章を見ますと一番最後にアダムを作っていますね。 그래서 창세기 2장에서 하나님이 아담을 부르십니다. そして創世記2章を見ますと神様がアダムを呼びます。 얘야 이 모든 건 내가 너를 위해서 만들었단다. これら全ては私があなたのために作りました。 너에게 필요한 건 내가 다 만들었단다. あなたに必要な全ては私が作っています。 그리고 네가 앞으로 살아가는데 필요한 것도 내가 미리 다 준비해서 줄 것이란다. そしてあなたがこれから生きていくために行くゆえに必要な全ても提供していきます。 그러니 너는 내가 창조주라는 걸 믿고
내 말에 순종해라. ですからあなたはこの私の創造の技の中で生き、また私の言葉に従いなさい。 인간과 하나님 사이의 언약은 내가 너를 창조했으니 앞으로 너의 필요도 내가 준다는 약속입니다. 神様と人間のですね、関係の中には神様のまさに私があなたを作り、そしてこれからも必要は全て提供しますという約束が含まれているんですね。 아담 하와가 범죄하지 아니하고 영원히 하나님과 믿음과 순종의 관계를 이어갔더라면 영원히 하나님은 그들의 필요를 채워주셨을 것입니다. もしアダムとその妻がですね、この罪を犯さずに生きていたならば、神様は永遠に彼らの必要を準備されたでしょう。 그런데 사탄의 미혹을 받아서 하와가 선악과를 먹고 아담이 선악과를 먹고 하나님과 생명적 관계가 분리되어 죽게 됐어요. ところが妻がですね、この蛇の誘惑を受けて、そして善悪の木の実を食べ、そして夫にも勧め食べさせ、この命による関係が断絶してしまいました。 여러분 아담 하와가 선악과를 먹었다는 거 하는 것은 하나님과의 안식일을 통해 맺어진 언약 관계를 깨웠다는 것이에요. 実はアダムとその妻がですね、善悪の木の実を食べたということは、まさに神様とその二人の人間との間に作られていた契約、その契約を破ったことを意味するんですね。 창조주를 믿고 그 말씀에 순종했더라면 선악과를 먹지 않았을 것이에요. もしその主を信じて、その守っていたならばですね、その善悪の木の実を食べることはなかったでしょう。 그러나 하나님의 말씀보다 사단이 주는 말에 미혹을 받아서 둘 다 선악과를 먹었잖아요. ところがですね、悪魔の誘惑を受けて騙されてそれを食べてしまいました。 사단이 자기의 정신을 인간에게 집어넣어서 사단을 지배하기 때문에 인간은 스스로 하나님께로 돌아올 수 없는 포로가 되었던 거죠. それ以来ですね、悪魔は人間の心の中に自分の思いを入れて自分の支配下に置きますので、自分の力で神様に戻ることは全くできなくなりました。 그래서 죄의 포로가 되어 죄의 종으로 있는 우리 인류를 구원하시려고 예수님이 오신 것이에요. ですから罪の奴隷として捕らえられている我々を救うためにイエス様は来られました。 예수님을 통해서 우리는 하나님과의 생명적 관계가 연결되면 그분의 말씀에 순종하는 백성이 되는 것입니다. イエス・キリストを通してその御言葉に従って生きるならばですね、私たちは神様の民となることができます。 우리가 하나님을 사랑하게 되면 계명을 지키는 것이에요. 我々が神様を愛するならばその戒めを守るようになります。 그래서 불신과 불순종으로 잃어버린 구원을 믿음과 순종으로 회복하는 것입니다. ですから不信とまた不従順によって失った命を信仰によって取り戻すことができます。 그래서 마지막 구원받을 백성은 하나님의 계명과 예수 믿음을 지키는 자들입니다. 最後に救われるべき人々はですね、神様の戒めを守りイエスの証を持つ人々となります。 그 하나님을 믿고 그분의 계명을 지킴으로써 우리는 하나님 믿는 증거를 가지고 온 우주 앞에 설 것입니다. です。その方を信じてその証を持つ人々はですね、全宇宙の中で主を信じる証を持って立つことになりますね。 그래서 우리는 그 예수님을 믿은 그 의를 가지고 지금 조사심판 앞에 가야 됩니다. イエス・キリストを信じるその信仰、まさにそれを持ってですね、その気を持って再臨前の裁き、調査審判の前に立つべきですね。 예수님이 내 안에 계신다면 예수 안에 있는 진리가 나를 인도하기 때문에 우리의 삶은 율법을 지키는 삶이 되는 것입니다. 我々がイエス様を信じるならば、イエス様が私の中に生きてくださるので、我々はその真理を守ることができるようになるわけですね。 여러분, 도덕 법칙과 천년계의 법칙은 똑같이 하나님이 세운 율법이에요. この自然の法則とですね、そして道徳の法則、律法、これは神様が全て作られたものです。 그래서 천년계의 법칙을 범하면서 하나님의 율법을 지킬 수가 없는 것이에요. ですから自然界の全ての法則を破りつつですね、神様の法則を守ることができないわけです。 그래서 예수님을 온전히 믿음으로 받아들인 이 백성의 삶 속에는 하나님이 세우신 천년계의 법칙과 도덕 법칙이 회복되게 되어 있는 것이에요. ですから真実に神様を信じる人々の中にはですね、この自然にある全ての法則にもちゃんと沿うものとなるようになります。 성경 전체는 예수를 믿음으로 말미암은 의로 구원받는다는 얘기입니다. 聖書全体はイエス・キリストを信じる信仰によって救いを得ることができるというメッセージです。 그리고 셋째 천사의 기별은 예수님을 믿음으로 말미암은 의가 하나님의 율법을 온전히
순종한다는 기별입니다. そして第三天使のメッセージはですね、イエス・キリストを信じる信仰によって全ての律法に従うことができると教えます。 예수님이 법궤가 있는 지성소 앞에 서실 때에 이 땅에는 율법의 빛이 다 온 것이에요. 그래서 안식일 회복이 됩니다. イエス様がこの契約の箱の前に立たれるとき、この地上には全ての律法がですね、回復されて照らされます。ですから安息が回復することができるんですね。 이 시대의 현대 기별이신 예수님은 지성소에서 비춰지는 계명과 함께 우리에게 임하십니다. この地上におけるその現代の真理であるイエス・キリストは死聖上のですね、光とともに我々に照らされます。 그래서 이 마지막 시대 교회의 믿음으로 말미암은 의는 온전히 하나님의 율법을 회복하는 의입니다. ですからこの終わりの時代における教会の働きはですね、神様の律法を完全に守ることができる、まさにその信仰による義を表していきます。 그래서 이 시대의 기별은 전체적인 복음이고 완전한 사람을 만들어주는 복음이에요. ですからこの終わりの時代のですね、真理というのは福音全体をまとめるものであり、人々を完全にさせる福音なんですね。 이 셋째 천사 기별이 첫째와 둘째를 포함해서 온 세상에 전파되어야 할 현대 진리입니다. この第三天使、つまり第一、第二の天使のメッセージを含めた第三天使のメッセージを全世界に告げる。これが現代真理です。 왜냐하면 이 복음을 받아들이고 철저하게 죄를 회개하고 하나님의 율법과 일치하게 살아가는 사람들이 조사심판대 앞에서 죄가 도말되기 때문에 그렇습니다. なぜかというと、この真理を受け取り、それに自分自身を完全に捧げて服従する人々がその信仰を持ってやがてですね、この死聖所の前の調査審判の前に立つことができるからです。 각 시대 대쟁토 483페이지 보면 이런 내용이 있어요. 韓国版のですね、各地帯大総統438ページを見ますと次のようにあります。 예수님이 하늘에서 조사 심판하시잖아요. イエス様が天においてですね、調査審判しておられますね。 조사는 누가 받는 겁니까? 誰が調査を受けるんでしょうか。 예수님 앞에 나가는 내 안에 예수님을 믿음으로 받은 의가 있는지 없는지를 조사합니다. イエス・キリストを信じるという人々の中にイエス・キリストの義を持っているかどうか、それが問われるわけです。 의인을 심판합니다. 조사합니다. ですから義人たちをちゃんと調べますね。 그래서 내 안에 그리스도의 의를 가지고 있다는 것이 발견되면 이 의는 하나님의 율법과 일치하고 있기 때문에 죄가 도말됩니다. ですから私はその神様の律法に従っているその義が認められればですね、それは神様が示してくださる律法と一致しますので、調査審判の前で無罪が宣言されます。 예수님을 믿음으로 말미암는 의를 소유한 자는 철저한 회개와 순종으로 살아가는 신자들입니다. イエス・キリストのその信仰を持った人々は、自分自身に対して徹底的に悔い改め、そして神様の御言葉に従って生きる人たちです。 지금 예수님은 그런 백성을 찾고 계십니다. イエス様はそのような民を待っておられるんですね。 지금 우리는 모두 조사심판대 앞에 서야 되는 사람들이에요. 我々は皆調査審判の前に立たなければなりません。 그래서 주님이 주신 그 의를 가지고 온 자들의 품성이 율법과 일치되기 때문에 그들의 죄는 도말됩니다. そのようにして神様から得られた品性はですね、神様の律法と一致するので、この全てが罪がないものと認められます。 그리고 그들이 지은 죄는 이미 다 회개해서 주님께 드린 것이기 때문에 예수님은 회개한 죄인의 죄를 받아서 사탄에게 옮겨줍니다. そして全ての人々の罪はすでにもう悔い改めですね、その亡き者とされているので、神様はその罪を全て集めて、その本来もたらされた悪魔に全部返していきます。 구약 성소 시대에 대제사장이 회개한 자들의 죄를 지성소에서 다 지우고 그걸 사탄에게 옮겨주듯이 말이에요. 旧約聖書を見ますと、この大祭司がですね、全ての民の罪を最後にアザゼルのための悪魔に全部返すという儀式を行いますね。 그래서 보니까 우리가 창세기 3장에 보니까 아담 하와가 선악과를 먹은 죄가 사탄에게서 왔다는 거 아닙니까? 創世記3章を見ますと、まさにアダムとその妻が食べた善悪の木を食べた罪がですね、悪魔からもたらされたということが記されています。 그래서 예수님은 창세기 3장 15절에 복음을 선언하신 것이에요. だからこそ神様はこの創世記3の15でですね、福音を告げられますね。 죄의 장본인은 너니까 내가 네 머리를 깨겠다 그랬어요.
すべての罪はあなたから来ているので、私はあなたを頭を砕いて滅ぼす。 예수님 이 땅에 오셔서 사단과 싸워 승리하셨잖아요. イエス様はこの地上に来られて悪魔と戦いですね、 그분이 勝利されましたね。 십자가의 죽으심으로 사단의 무리 박살냈습니다. この十字架の上で死なれることを通して悪魔を永遠に裁かれたんです。 그분은 승리자로서 하늘에 올라가셔서 대관식을 하게 된 것이에요. そして勝者として王の王としてですね、天において戴冠式に臨まれました。 그분은 만왕의 왕으로서 만주의 주로서 지금 조사 심판을 하고 계십니다. そしてその王の王ですね、その主の主として調査審判に臨んでおられます。 사탄은 영원한 멸망이 선고됩니다. 悪魔には永遠の滅びが宣言されますね。 그리고 사탄이 준 죄로 고통당하는 이 영혼들은 죄가 싫어서 계속 회개하고 버렸기 때문에 그들은 죄로부터 영원히 벗겨줍니다. そしてこの悪魔によって罪をもたらされた人々は罪が嫌いなので、それをずっと神様の前で悔い改め、そこから逃れることができます。 그리고 죄가 도말되고 완전한 품성으로 인쳐진 그들에게 늦은 비가 부어져서 하나님의 영광을 드러내는 마지막 14만 4천년이 되는 것이에요. そのようにしてその罪をすべてそのかき消された人々がですね、神様の前で義とされ、そして後の雨が降ってその霊的な14万4千になっていきますね。 여러분 예수님 재림하시기 전에 반드시 이 땅에 준비되어야 할 백성이 바로 늦은 비를 받는 백성이 일어나야 합니다. この終わりの時代、必ず備えられなければならない民、まさにですね、この後の雨を受けるべき民が必要なんですね。 이들은 온전한 예수님의 의를 가지고 심판받는 사람들이에요. 彼らは完全なるイエス・キリストの義を持って神様の裁きの前に立つ人々です。 그래서 여러분 첫째 천사가 심판할 시간이 이르렀다고 하는 이거는 영원한 복음입니다. ですから第一天使がその裁きの時が来たと告げていますね。 죄를 가져온 사탄은 영원히 죄의 벌을 받고 희생당한 인간은 영원히 구원을 받는 것이 영원한 복음입니다. この罪をもたらした悪魔は永遠に滅ぼされ、それに騙されたその人々は永遠にその罪がかき消される永遠の福音ですね。これ 온 세상에 지금 이 복음을 전해야 됩니다. すべての人々にこれを告げるべきです。 그래서 죄인들을 예수님의 보혈의 피를 의지해서 지성소에 와서 죄를 끝내도록 불러야 됩니다. ですからそのすべての人々にですね、このバビロンから出てきて神様の愛に預かるように告げるべきですね。 지금은 이 셋째 천사의 기별이 크게 외쳐져야 할 시대입니다. 今は第三天使のメッセージが大きい声で告げられるべき時代です。 이 기별을 받아들인 자는 철저하게 회개하고 순종하는 백성들입니다. このメッセージを受け止めた人々はですね、徹底して悔い改め神様の御言葉に従う人々です。 우리 모두 조사 심판대에서 죄를 끝내고 싶지 않으세요? 我々みんなですね、調査審判の前で罪を完全に終えたい民となりたいと思いませんか？ 정말 저는 내 속에 있는 죄가 완전히 도말되어서 은혜와 진리가 충만한 상태를 경험하고 싶어요. 私はすべての罪が主によってかき消されてですね、義とされる。そのようなその喜びを満喫したいと思います。 지금 저에게 하나의 소원이 있다면 죄가 도말되는 경험을 하고 싶은 거예요. 今私にですね、その希望があるとすれば、罪が完全にかき消される、まさにその状態を経験したいんですね。 저는 지금 예수님께 이 기도를 드리고 있습니다. イエス様はそのことを祈っております。 예수님 이제 빨리 죄로부터 끝나고 싶어요. 私はこの罪の世の中から本当に全て終えたいんですね。 그리고 죄 없는 세상에서 죄 없는 경험을 하고 살고 싶어요. そして罪のない世界で罪のない生活をしたいと思います。 예수님 이 죄인을 받아주세요. この罪人をお受けください。 이게 제 호흡마다 제 기도예요. これが毎瞬間私が捧げる祈りですね。 우리 기도로 주님의 은혜를 잊게 되기를 간절히 바랍니다. この祈りを通して神様の恵みに預かることを心からお祈りいたします。 기도드리겠습니다. お祈りしますね。 지금 하늘에서 조사 심판을 하고 계신 우리 예수님. 今調査審判に臨んでおられる主なる神様、 우리에게 주님의 의를 주신 분이 주님이 주신 의를 찾으시는 조사를 하시고 계십니다. 私たちに義を与えてくださった主がまさにその与えた義を求めるべく今探しておられます。 내가 행한 의가 아니고 주님이 주신 의를 가지고 주님 앞에 서기를 원합니다. 私自身が行った義ではなく、主が与えてくださった義を持って主の前に立つことを願っています。 이 믿음으로 말미암은 의의 기별인 셋째 천사의 기별이 온 세상에 전파되는데 우리를 사용해 주시옵소서. この信仰による義、
この義をもって全世界に第三天使の使命が告げられるために私たちを用いてくださいますようにお祈りいたします。낙기진교회 모든 성도님들이 이 마지막 세제천사 기별의 사업에 참여하도록 준비시켜 주시옵소서. この亡き人教会の皆様みんながこの素晴らしい働きに臨まれますように、良い備えをお与えくださいますようにお祈りいたします。 예수님 이름으로 간절히 기도드립니다. イエス様の皆によって心からお祈りいたします。アーメン。